베트남 선수 시조 이승수 선수, 승수 선수. 3번 매트 120번까지 매트 뒤에 대기해 주시기 바랍니다. 3번 매트 120번까지 대기해 주시기 바랍니다. 선수 시조 블루 베트남 선수 시조 박민규 선수 5번부터 맞추시기 바랍니다. 너희가 목부터 뜯자 목. 블루벨트 남성부 앱솔루트 본사이 코리아 신동규 선수 5번 매트로 와주세요. 두 손으로 누나 손 빼지 마. 아영아 손 빼지 마. 드릴짐 김학수 씨 2번 매트로 와주세요. 김학수 씨 2번 매트로 와주세요. 천천히. 눈리를 봐라. 화장실 갔어요. 왜 팔 너무 깊게 주지 마라. 안 받으러. 그래 좀 무릎 방금처럼 한번 돌아보자. 무릎으로 엉덩이 밟고. 아영아 안 들어가. 안 막으러봐. 너 그렇게 계속 있으면 힘들어. 그렇지, 열렸다. 무릎 하나, 그렇지. 다리 하나 죽이고, 돌려. 그래가 돌려. 그래. 다시. 블루 베트남 선수 시조 블루 베트남 선수 시조 장광훈 선수 올려서. 5번부터 맞추시기 바랍니다. 그렇지, 그렇게 들어가는 거야. 그래, 라쏘 주지 마. 그래. 물러나가. 어깨 더 밑으로. 수빈아 빵 치는 거 조심해. 그렇지. 클로즈 주지 마. 됐네. 나이스. 머리 받고. 뒤로. 자, 조심해. 너희가 다라기 사이로 한번. 다리 치는 거 조심해. 죽지 마. 다리 똑같이. 말고. 들어온다. 조심해. 들어온다. 조심해. 끝까지 끌고 있어야 돼. 끝까지. 그렇지. 2분 남았다. 가운데로 데리고 와. 조심해. 발 건다. 너희가 다리 넣어보자. 가져가. 이제 가져가도 돼. 오케이. 블루벨트 남성부 앱솔루트 기조 포항센즈 마사도 주짓수 윤기찬 선수 5번 매트로 와주세요. 중등부 남성 최대현 선수 3번 매트로 달려와주세요. 나이스. 엎드려. 목 잡아. 머리 화투 남성부 버스 주식회사 정영준, 김동환, 김민재 선수는 시상대 편으로 와주세요. 들어왔다. 점수 받고. 밀어봐. 아니야. 상대 턱에 걸렸어. 화이트 남성부 대학교 정경훈 선수, 전영준 선수, 김동환, 김민재 선수 시상대 앞으로 와주십시오. 아니야. 기시 상대 턱에 있어. 내가 잘 안 걸려. 힘 빼지 마. 야, 클로즈가 들어가고. 아니라. 이 스페이스. 그만 치지 말자. 쉬어.
툭 들어온다. 조심해. 툭 들어. 머리 쓰시면 툭 들어온다. 아야, 툭 들어. 조영아, 팔 잡아놓고 10초 남았어. 잡아, 왼손 잡아. 야 10초 남았어. 그냥 있어. 왼손이야, 혹시 공만 차, 오른손 공만 차. 상대 척구 잘 찬다. 그냥 하지 마. 바로. 나이스. 블루벨트 남성 프로페셔널 페이지 김동현 선수 5m 맞추시기 바랍니다. 블루벨트 남성 프로페셔널 페이지 양정수 선수 5m 맞추시기 바랍니다. 중등부 남성 한민철 선수 3번에 들어가 주시기 바랍니다.